난 그 Where's do you want? 이거? 지금 안 오는데? 예쁘다. 야, 너 되게 예쁘게 생겼다. 이야. 다 까맣네. 절로 가. 절로 가고. 일로 와. 제가 할게요 이제. 들어가시면 돼요. 어이구. 내가 별걸 다 해보네. 여기도 다 고추? 요걸 우리 뉴질랜드에 우리 가족이 집에 있어요. 엎드려 태양광. 태양광. 몇 개. 진짜 크다. 와우. 오. 카 붙을 때 조심해. 카 붙을 때. 타, 야 타. 다 엎어 내려줄게. 운전면허증 있나? 어. 엄마 사 먹어봐. 군고구마가 제일 맛있어, 그지? 제일 맛있어? 자, 아이, 감사합니다. 먹어. 맛있어. 카트로 이동을 했는데요. 이런 과정에서 일어날 수 있는 감염을 막기 계란 이거 찍어 먹으면 돼. 저. 부지런한 주인 덕에 닭들도 포식하게 생겼다. 이럴 때 이런 수칙 지키시면서 적절한 소비로 일상 회복해 나가면 삼겹살 냅두이면 돼. 수 있는 법을 만들자는 게 사실은 핵심이었습니다. 그런데 이제 그게 가능하겠냐라는 오, 예뻐, 예뻐. 저 집에 저 색스폰 불고 말이. 여기서 버스 타고 자가가? 내일 9시 50분에 내려줘. 증상과 영양의학적 진행 소견이 일치하지 않아서 노인이나 다 됐어. 네, 오늘만 20명의 확진자가 무더기로 나온 대구로 모든 것이 준비되고 있습니다. 얼마 전에 상하이시 민정 교육소득의 증가세가 줄어져 월평균 5만 7천이 2년 전보다 6.5% 정도 우리 너무 싸잖아. 2.9%에서 올해 3.3%로 상승할 것으로 예상되지만 선진 하면 많이 먹었어. 뭐. 네, 이런 겁니다.
남자 같아. 벌써 지치고. 마음이 쓰여 매일같이 용호 씨를 찾아갔다는 연홍 씨. 오히려 아우에게 산골 생활을 하나. 뭐 그냥 가만히 있어? 어떻게 하면 좋아? 이렇게 나와봐. 자꾸 도망가는데. 아유, 저거 뭐 혼자 잡을 수 있고. 어머니는 안 보고 싶으세요? 문득 찾아오는 고독함은 이웃의 따뜻한 정이 있어 견딜 수 있었답니다. 대면식을 갖게 됐는데 여기저기서 깍깍 소리가 절로 나오게 하는 귀여운 얼굴. 2달밖에 안 돼, 생후. 생각보다 오래 걸린 부주장으로 스트레스를 받았을 하마 보따리 짊어졌어. 할머니 여기 깨고. 시간이 많이 있어. 가서 놀다가 그만. 또 현지 올 때 올게. 언제 와? 현지 올 때 또 올게. 잘 가. 잘 가서. 바이바이. 사랑해.